ޝޭޚް، މި ސުވާލަކީ އަނބިމީހާ ދެކެ ލޯބި ނުވަނީސް ލޯބިވެޔޭ ބުނެވިދާނެތޯ؟ މިހާރު ކޮންމެއަކަސް އަނބިމީހާޔާ ފިރިމީހާ ދެމެދުގަ މި އޮންނަންޖެހޭ ގުޅުމަކީ މި ވަރަށް މުހިއްމު ގުޅުމެއް. އިސްލާމީ ޝަރީޢަތު ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަވޭ މި ދެމީހުންގެ މި އޮންނަ ގުޅުން ދެމެހެއްޓުމަށް. އެހެންވީމަ މީހަކު މިސާލަކަށް އަނބިމީހާ ދެކެ ލޯބި ނުވަނީ. އެހެންވެއްޖެ މިސާލަކަށް ލޯބި ނުވެޔޭ ބުނެއްޖެޔާ އެ ގުޅުމަށް ކޮންމެސް ވަރަކަށް އޭގެ އަސަރުތަކެއް ކުރާނެ ކަމެއްތާ ދެއްތޯ. އެހެންވީމަ އެ ހާލަތުގަ އަނބިމީހާ ދެކެ ލޯބި ނުވިޔަސް ބުނެވިދާނެ ފިރިމީހާޔަށް ލޯބިވެޔޭ ހަމަ. އެކަމަކު ޝޭޚް، މި އަނެއް ދޮގަކަށް ނުތަ ވާނީ؟ ތި ސުވާލު އުފެދޭނެތާ ދޯ މި ލޯބި ނުވާ ހާލުގަ ލޯބި ވަމޭ ބުނެއްޖެޔާ. ރަނގަޅު، އޭތި އެ ދޮގެއް. އެހެންނަމަވެސް ދޮގު ހެދުން ހުއްދަވާ ހާލަތެއް ވެސް ހުރޭ އިސްލާމީ ޝަރީޢަތުގަ ދެއްތޯ. އެހެންވެގެން ޙަދީޘެއްގަ އުއްމު ކުލްސޫމް ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފަވޭ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިން ކަމެއްގަ ދޮގު ހެދުން ހުއްދަ ކުރައްވާފަވޭ. މާނައަކީ ތިން ކަމެއް ފިޔަވާ އެހެން ހާލަތެއްގަ ކަލޭގެފާނު ހުއްދައެއް ނުދެއްވައޭ. ތިން ކަމެއް ވޭ ހުއްދަ ދެއްވާ. އޭގެ ތެރެއިން އެއްކަމަކަށް އަންނަނީ އެއީ މިސާލަކަށް ހަނގުރާމައިގެ ހާލަތުގަ. މިސާލަކަށް މީހަކު މި ކާފަރުންގެ އަތްދަށަށް ހައްޔަރުވެގެން ދިޔަ. އެހެންވެއްޖެޔާމު ކާފަރުން އަހާނެތޭ އޭނަގެ ލަޝްކަރާ ބެހޭގޮތުން ސުވާލު. އެގަޑީގަ ދޮގު ހަދަން ޖެހޭނެ. ތެދު ހަދާފިޔާ މުސްލިމުންނަށް އޭގެ ގެއްލުން ވާނެ. އެހެންވެ ދޮގު ހަދަން ޖެހޭ ހާލަތެއް. ހަމަ އެގޮތަށް إصلاح بين الناس، މީސްތަކުންގެ މެދުގަ ޞުލްޙައެއް ކުރުމަށްޓަކާ ދޮގެއް ހަދަން ޖެހިއްޖެ ހާލަތެއްގަ އޭނަ ދޮގު ހެދިދާނެ. ތިންވަނަ ކަމަކަށް ބަޔާން ކުރައްވަނީ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ އެމީހުންގެ މަސްލަހަތަށްޓަކާ ދޮގު ހެދިދާނެ. އެ މިތާނގަ އެ ދޮގު ހަދާގެން މާނައަކީ ލޯބި ވެޔޭ ބުނެގެން، ލޯބި ނުވާ ހާލުގަ ލޯބި ވެޔޭ ބުނެގެން ގެއްލިގެން ދާނެ ހައްގެއް ނޯންނާނެ. އަނބިމީހާގެ އުނިކަމެއް ނާންނާނެ. އެހެންވެއްޖެ އެ ހާލަތުގަ ލޯބި ނުވިޔަސް ލޯބި ވެޔޭ ބުނެވިދާނެ، ލޯބި ވެޔޭ ބުނުން އެއީ ރަނގަޅު ގޮތަކީ ވެސް. އެހެންނު މިސާލަކަށް އެނޫން ކަމެއްގަ އަޅުގަނޑުމެން ދޮގު ހަދާގެން ނުވާނެ. މިސާލަކަށް އަނބިމީހާ ކަމެއް ފޮރުވަން ވެގެން ނުވަނީ އޭނަ ހައްގަކުން މަހުރޫމު ކުރުމަށްޓަކާ މިސާލަކަށް ފައިސާއެއް ނެތި ހަރަދެއް ނުކުރެވޭ. މިސާލަކަށް އެކަހަލަ ދޮގެއް ހަދާގެން ނުވާނެ. އެކަމަކު މިތަނުގަ ދޮގެއް ހަދާގެން އެކަހަލަ މަސްލަހަތެއް ނުގެއްލޭ، ހައްގެއް ނުގެއްލޭ. އެހެންވެއްޖެ މި ހާލަތުގަ ލޯބި ނުވިޔަސް ލޯބި ވެޔޭ ބުނެވިދާނެ. ޝުކުރަން އިނގޭތޯ ޝޭޚް.